우리 말 결혼 우리 말 결혼 스스로 이를 판단할 수 있는 능력 갈무리 갈무리 첫째 물건 따위를 잘 정리하고 간수함 둘째 이를 끝맺음 개순물 개순물 설거지할 때 쓰는 물 고갱이 고갱이 첫째 식물 줄기의 가운데 위치한 연한 부분 둘째 사물의 핵심이 되는 부분 고명딸 고명딸 아들이 많은 집에 외동딸 구레나루 구레나루 양 귀 밑에서 턱 부분까지 연달아 난 털 길라잡이 길라잡이 첫째 앞에서 길을 이끄는 사람이나 사물 둘째 앞으로의 방향과 지침을 비유하는 말 개걸스럽다 개걸스럽다 남의 눈치 보지 않고 마구 욕심껏 먹는 듯하다 겨면젖다 겨면젖다 쑥스럽거나 미안하여 어색하다 군뜨다 군뜨다 지켜보기 답답할 정도로 동작이나 일의 진행이 느리다 껄끄럽다 껄끄럽다 첫째 꺼치한 느낌이 있다 둘째 원만치 못해 거북한 대가 있다 쾌쾌하다 쾌쾌하다 첫째 고린 냄새가 나다 둘째 행동이 자잘하고 좀스럽다 고추 고추 굽히거나 구부리지 않고 굳게 고대 고대 첫째 이제 막 둘째 바로 곧 곰곰 곰곰 여러모로 깊이 생각하는 모양 길래 길래 오래도록 갯졌다 갯졌다 언행이나 생각이 쓸데없고 싱겁다 거나하다 거나하다 술기운이 기분 좋을 정도만큼 적당하다 괄괄하다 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 성격이 드세고 급하다 곱살스럽다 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 한두 번 정도만 보고 바로 따라 하거나 기억해내는 재주 눈에 가시 눈에 가시 꼴도 보기 싫을 정도로 몹시 미워 눈에 거슬리는 사람 매척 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 매친 김의 끝까지 매추 매추 첫째 때가 좀 늦게 둘째 끈 따위를 맬 때 느슨하게 노상 노상 늘 같은 모양으로 달포 달포 한 다리 약간 넘는 기간 도가니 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 첫째 쇠부치를 녹이는 그릇 둘째 감격이나 흥분 따위로 인해 들끓는 상태를 비유하는 말 더부사리 더부사리 첫째 남에게 얹혀 사는 것 둘째 남의 집에 묵으며 일을 해주고 삭슬받는 일 대우 대우 매우 몹시 대대하다 대대하다 몹시 변변치 못하여 보잘것없다 대통스럽다 대통스럽다 언행이 거칠고 엉뚱하여 미련스러운 대가 있다 등적스럽다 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 행동에 치사하고 더러운 대가 있다 말미 말미 다른 일로 말미암아 얻게 되는 약간의 겨를이나 여유 마파람 마파람 남풍 남풍을 일컫는 뱃사람들의 은어 미주알고주알 미주알고주알 아주 사소한 일가지 속속들이 매몰차다 매몰차다 인정 없이 몹시 차갑고 쌀쌀 맞게 대하다 머쓱하다 머쓱하다 첫째 어울리지 않게 키가 크다 둘째 무한을 당해 어색하고 이롭다 무릇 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 대체적으로 보아 발자하다 발자하다 성미가 급하다 선잠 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 깊이 들지 못하고 살짝 드는 잠 석달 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 한 해의 마지막 달을 음력으로 이르는 말 석달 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 오르내릴 수 있도록 만들어 놓은 불증개 사재기 사재기 물건 값이 오르기 전에 비상식량 따위를 몰아사서 재 놓는 행동 서리빨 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 서리가 얼어서 성애처럼 된 것 또는 그렇게 뻗치는 기운 선머슴 선머슴 벌렁거리며 심한 장난을 쳐 대는 사내아이 살포시 살포시 아주 가볍고 포근하게 살며시 시나브로 시나브로 아무도 모르는 사이에 조금씩 상큼하다 상큼하다 첫째 맛이나 냄새가 향기롭고 시원하다 둘째 보기에 시원스럽다 새큼하다 새큼하다 맛깔스러우면서도 조금 신맛이 있다 서슴없다 서슴없다 말이나 행동에 주저함이나 망설임이 없다 선선하다 선선하다 첫째 태도가 시원하고 그활하다 둘째 약간 서늘한 느낌이 있다 섣부르다 섣부르다 일하는 태도나 솜씨가 어설프다 생때 같다 생때 같다 통병이 없을 정도로 몸이 튼튼하고 건강하다 생뚱맞다 생뚱맞다 말이나 행동이 상황에 맞지 않고 엉뚱한 배가 있다 속절없다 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 단명하는 것 외에는 달리 마땅한 방법이 없다 수더분하다 수더분하다 성질이 까다롭지 않고 순하고 소박하다 수상하다 수상하다 첫째 마음이 뒤숭숭하고 어수선하다 둘째 날이 흐리고 으스스하다 선빱 선빱 어떤 일이 행해진 뒤 곧바로 사묵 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 첫째 거리낌 없이 둘째 정여 딴판으로 셋째 사무칠 정도로 몹시 넷째 줄곱 살피타다 살피타다 작거나 엮은 것이 다소 거칠고 성기다 솔깃하다 솔깃하다 그럴듯하게 들려 마음이 동하다 새삼스럽다 새삼스럽다 이미 겪은 일인데도 새로운 대가 있다 어림 어림 대강의 짐작으로 판단함 오금 오금 무릎 뒤쪽 부분 어깃장 어깃장 일부러 다른 사람의 일이 어긋나도록 하는 말이나 행동 아름들이 아름들이 둘레가 한 아름이 넘는 것을 나타내는 말 얼추 얼추 대강 대충 엉겁결에 엉겁결에 자기도 모르는 사이에 갑작스럽게 애달프다 애달프다 첫째 마음이 쓰리거나 몹시 안타깝다 둘째 애처롭고 쓸쓸하다 어쭙짠파 어쭙짠파 비웃음을 살 만큼 분수에 넘치는 언행을 한다 울곧다 올곧다 첫째 정신 상태나 마음이 올바르고 곧다 둘째 줄이 바르다 옹골찌다 옹골찌다 속이 꽉 차 있어서 실속이 있다 을씨년스럽다. 을씨년스럽다. 첫째, 날씨나 분위기가 쓸쓸한 듯하다. 둘째, 살림이 궁핍해 보이다. 여부, 여부, 얼마나 오죽의 뜻을 나타내며 언짢거나 안타까움을 드러냄. 알싸하다. 매운 기운 때문에 콧속이나 혀끝이 아랄하다. 애잔하다. 첫째, 가녈프고 약하다. 둘째, 몹시 애틋하고 애처롭다. 얍삽하다. 얕은 깨를 쓰며 이익을 노리다. 음전하다. 음전하다. 첫째, 언행이 의젓하고 정잔다. 둘째, 양전하고 우아하다. 영절스럽다. 영절스럽다. 보기에 아주 그럴듯하다. 일수, 일수. 첫째, 드물지 않게. 둘째, 흔하게. 주책없다. 주책없다. 일관성 없이 이랬다 저랬다 하여 몹시 시렵다. 짜장, 짜장. 과연. 정말로. 저기. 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 약간. 얼마나. 짐짓. 짐짓. 마음은 그렇지 않으면서 일부러. 좀채. 좀채. 여간에서. 쉽사리. 좀처럼. 잠옷. 잠옷. 생각보다 훨씬 더. 잼쳐. 잼쳐. 어떤 일에 바로 뒤이어 거듭. 치사랑. 치사랑. 아랫사람이 손위 사람을 사랑하는 일. 또는 그런 사랑. 추래하다. 추래하다. 겉모습이 보잘것없고 공상스럽다. 터무니없다. 터무니없다. 이치나 조리에 막지 아니하다. 투박하다. 투박하다. 첫째, 생김새가 볼품없고 세련되지 못하다. 둘째, 언행이 거칠다. 화수분. 화수분. 재물이 계속해서 쏟아져 나오는 보물단지. 하리럽다. 하리럽다. 첫째, 달리 어쩔 도리가 없다. 둘째, 조금도 틀림이 없다. 해사하다. 해사하다. 첫째, 얼굴이 휘고 곧따라파. 해살. 해살. 짓궂게 남의 일을 방해함. 또는 그런지. 합격을 위한 공부 비법. 무한반복 학습기 슬러디입니다. 구글 플레이에서 무료로 다운로드 받으세요. 많은 콘텐츠가 있습니다. 감사합니다. 감사합니다.